హాయ్ వాస్ నేను మీ ఆయుర్వేదిక్ డాక్టర్ ప్రేమానందం. సో చూడండి, నేను మీకు ఈరోజు ఎవరికైతే ఎక్కిళ్ళు వస్తుంటాయో ఈ ఎక్కిళ్లను వెంటనే తగ్గించేటటువంటి ఒక మంచి గృహ చిట్కాను చూపించబోతున్నాను. అయితే దీనికి గల కారణాలు మరియు దీన్ని ఏ విధంగా మనం తగ్గించుకోవాలో చూడడానికి ముందుగా మీరు కనుక ఇప్పటివరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి మరియు పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయడం ద్వారా నా యొక్క లేటెస్ట్ వీడియోస్ మీకు అప్డేట్ అవుతూ ఉంటాయి. సో చూడండి, ముందుగా దీనికి కారణాలను మనం చూసినట్లయితే చాలా మందిలో ఈ ఎక్కిళ్ళ సమస్య అనేది ఇండైజేషన్ వల్ల రావడం జరుగుతుంది. అంటే అరుగుదల లోపం వల్ల ఈ యొక్క ఎక్కిళ్ళ సమస్య అనేది రావడం జరుగుతుంది. అంటే ఎప్పుడైతే సరిగా జీర్ణం కానటువంటి పదార్థాలు తీసుకుంటారో అప్పుడు ఈ సమస్య వస్తుంది. అంటే ఫాస్ట్ ఫుడ్ లాంటివి కానీ, తర్వాత ఆయిల్స్ ఎక్కువగా వేసినటువంటి పదార్థాలు కానీ, సో వీటితో పాటుగా బిర్యానీ లాంటి పదార్థాలు ఎక్కువగా తినడం వల్ల కానీ ఇట్లాంటి ఎక్కిళ్ళ సమస్య అనేది చాలా మందిలో కనిపిస్తూ ఉంటుంది. వీటితో పాటుగా ఎవరికైతే ఆల్కహాల్ మద్యపానము ఎక్కువగా తాగుతుంటారో సో వాళ్ళలో కూడా ఈ ఎక్కిళ్ళ సమస్య అనేది సడన్గా రావడం జరుగుతుంది. మీరు ఎప్పుడైనా సరే భోజనం చేస్తున్నప్పుడు ఖచ్చితంగా వాటర్ని దగ్గర ఉంచుకోండి. వాటర్ను తాగుతూ భోజనం అనేది చేయండి. సో ఈ విధంగా చేసినట్లయితే ఈ వాటర్ని ఎప్పుడైతే మీరు తింటూ ఉంటారో, తింటూ ఉన్నప్పుడు వాటర్ని కూడా ఎక్కువగా తీసుకోవడం వల్ల ఈ ఎక్కిళ్ళ సమస్య అనేది రాకుండా ఉంటుంది. అంటే ఎవరికైతే దీర్ఘకాలికంగా ఈ ఎక్కిళ్ళ సమస్య ఉంటుందో వాళ్ళు ఖచ్చితంగా వాటర్ క్వాంటిటీని ఎక్కువగా తీసుకుంటూ ఉండండి. సో ఇప్పుడు సడన్గా మీకు ఎప్పుడైతే ఎక్కిళ్ళు అనేటివి వస్తాయో అప్పుడు మీరు చేయవలసినటువంటి గృహ చిట్కాను చూపిస్తాను, చూడండి. సో దీనికి ముందుగా మీకు కావాల్సినటువంటి పదార్థము ఇది హింగువ. ఓకేవా? సో దీన్ని ఇంగ్లీష్లో అసఫోటిడా అని పిలుస్తారు. ఇది హింగువ చూర్ణము. తర్వాత దీంతో పాటుగా మీకు తేనె కూడా అవసరం పడుతుంది. ఇప్పుడు నేను దీన్ని మీకు తయారు చేసుకునే విధానాన్ని చూపిస్తాను. ముందుగా ఏం చేస్తారంటే మీకు ఎప్పుడైతే ఎక్కిళ్ళు పడతాయో అప్పుడు ఒక గ్లాసు గోరువెచ్చని నీళ్ళు తీసుకోండి. మీకు ఇక్కడ చూపించడానికి నేను నార్మల్ వాటర్ తీసుకున్నాను, కానీ మీరు గోరువెచ్చని నీళ్ళు తీసుకోండి. ఇప్పుడు ఇందులో చిటికెడు, అంటే 3 వేలకు వచ్చే విధంగా చిటికెడు ఇంగువ పొడిని వేయండి. తర్వాత ఇందులో ఒక 1/2 టీ స్పూను తేనెను మిక్స్ చేయండి. ఓకేవా? ఒక గ్లాసు గోరువెచ్చని నీళ్లు తీసుకొని ఇందులో చిటికెడు ఇంగువ చూర్ణము, ఒక 1/2 టీ స్పూను తేనెను ఇలా మిక్స్ చేసి ఈ యొక్క వాటర్ని తాగేయండి. ఇలా తాగినటువంటి 2 నిమిషాల్లోనే మీకు వేధిస్తున్నటువంటి ఎక్కిళ్ళు అనేటివి పూర్తిగా తగ్గిపోవడం జరుగుతుంది. ఈ యొక్క పదార్థం అనేది ఎక్కిళ్ళు తగ్గించేదిగా మరియు జీర్ణాన్ని పెంచే విధంగా ఈ యొక్క మందు అనేది పనిచేస్తుంది. అందువల్ల ఈ ఎక్కిళ్ళ సమస్య అనేది వెంటనే తగ్గడం అనేది జరుగుతుంది. సో మరిన్ని ఇట్లాంటి గృహ చిట్కాల కోసం మీరు కనుక ఇప్పటివరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి మరియు పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయడం ద్వారా నా యొక్క లేటెస్ట్ వీడియోస్ మీకు అప్డేట్ అవుతూ ఉంటాయి. సో మరిన్ని వీడియోస్ కోసం థ్యాంక్ యూ వర్స్.